मवाइज़ दर्द मोहब्बत की तरफ থেকে পড়তেছি। फरमाया कि नबी करीम सल्लल्लाहु अलैहि वसल्लम ने हुकूक इंसानियत सिखाए हैं और आज बीमार माँ बाप चारपाई पर पड़े हैं, बीवी के बच्चे होने वाला है, उस वक्त शौहर का वहां मौजूद रहना शरआन जरूरी है और उस वक्त उसको छोड़कर निकलना हराम है। लेकिन ये हुदूद शरीयत को तोड़कर भागे जा रहे हैं तबलीग में। कहते हैं कि चलो निकलो निकलो, सब अल्लाह से हो जाएगा। नबी करीम सल्लल्लाहु अलैहि वसल्लम মানুষের অধিকার শিক্ষা দিয়েছেন। বর্তমানে দেখা যায় যে মা বাবা অসুস্থ পড়ে আছেন, স্ত্রীর সন্তান সম্ভবা, তার স্বামী সেখানে থাকা শরীয়তে জরুরি আবশ্যক। সন্তান হবে জি স্ত্রীর সন্তান প্রসবের সময় স্বামীর সেখানে উপস্থিত থাকা শরীয়তে আবশ্যকীয় জরুরি। সেই সময় তাকে ছেড়ে তাকে রেখে বাহিরে যাওয়া, দূরে যাওয়া, সফরে যাওয়া হারাম। কিন্তু শরীয়তের সীমারেখাকে ভঙ্গ করে তারা চলে যাচ্ছে তাবলীগে, বলতেছে যে চলো বের হও বের হও, আল্লাহর পক্ষ থেকে সবকিছু হয়ে যাবে। जिन पर कोई हुकूक वाजिब नहीं है वो अगर सारी जिंदगी तबलीग करे तो माशाअल्लाह उनको कोई हरज नहीं। लेकिन जिनके बाल बच्चों की तरबियत जरूरी हो के बाज वक्त ज्यादा निकलने से बच्चों की देखभाल की न हो सकी और बच्चे इतने बर्बाद हो गए कि फिर कभी इस्लाह नहीं हो सकी। যাদের উপরে শরীয়তের কোনো ওয়াজিব হক নাই, তারা যদি সারা জীবনও তাবলীগ করে তাহলে মাশাআল্লাহ তাতে তাদের কোনো অসুবিধা নেই। কিন্তু যাদের নিজের সন্তানাদির তরবিয়ত আবশ্যক, কোন সময় যদি এমন হয় বেশি দিন তাদের থেকে বাহিরে থাকলে সন্তানদের দেখাশোনা না করার কারণে সন্তানাদি নষ্ট হওয়ার সম্ভাবনা রয়েছে, আশঙ্কা রয়েছে, তারপর তাদের কখনো সংশোধনের আর সুযোগ নাও হতে পারে। अल्लाह ताला बोलें कू अंफुसकुम व अहलीकुम नारा, अपनी जान को दोजख की आग से बचाओ और अपने अहल इयाल को। अल्लाह पाक बोलें निजेर जान के दोजखेर आगुन थेके बचाओ एवं निजेर परिवार परिजन के। अगर किसी शख्स को यह ज़न्न गालिब है कि मेरे जाने से मेरे बच्चे हिप्पी हो जाएंगे, सिनेमा देखने लगेंगे, बाप का डर न होने से माँ के काबू में न रहेंगे और बर्बाद हो जाएंगे, तो उस शख्स के लिए मैं फतवा देता हूं कि उसके लिए निकलना जायज नहीं है। যদি কোনো ব্যক্তির জন্য এই প্রবল ধারণা থাকে যে আমার সফরে যাওয়ার কারণে আমার সন্তান উশৃঙ্খল হয়ে যাবে, সিনেমা দেখতে শুরু করবে, বাবার ভয় না থাকার কারণে মায়ের নিয়ন্ত্রণে থাকবে না, আরো নষ্ট হয়ে যাবে, তাদের জন্য আমি ফতোয়া দিচ্ছি যে এই সকল মানুষদের জন্য সফরে বের হওয়া জায়েজ নেই। जापानियों को मुसलमान बनाने से ज्यादा हमें अपनी औलाद को जन्नत में दाखिल कराना जरूरी है। জাপানবাসীদেরকে মুসলমান বানানোর থেকে বেশি আমাদের নিজেদের সন্তানাদিকে জান্নাতি মানুষ বানানো প্রয়োজন। क्योंकि कुरान करीम के उसलूब को देखिए, कू अंफुसकुम, अपनी जानों को दोजख से बचाओ। কারণ কোরআনে কারীমের ভাষা দেখুন যে নিজেকে নিজেদেরকে দোজখ থেকে বাঁচাও। हुजूर सल्लल्लाहु अलैहि वसल्लम ने पहले अबू लहब और अबू जहल से नहीं फरमाया, पहले बेटी फातिमा से फरमाया अनक़िज़ी नफ्सके मिनन नार, क्या फातिमा अमल कर अपनी जान को दोज़ख से बचा। रसूल करीम सल्लल्लाहु अलैहि वसल्लम আগেই আবু জাহালদেরকে বলেন নাই, বরং নিজের কন্যা হযরতে ফাতিমা রাদিয়াল্লাহু আনহাকে বলেছেন, হে ফাতিমা আমল করো, নিজেকে दोजख থেকে রক্ষা করো। इसलिए मैं अर्ज करता हूं कि बाज लोगों को मैंने देखा कि वो 14 साल 16 साल के जवान बच्चों को छोड़कर तबलीग के जोश में 6 महीने के लिए चले गए, तो बच्चों को मौका मिल गया, अब वो खूब सिनेमा VCR देख रहे हैं, लड़कियों के साथ घूम रहे हैं, नशा के आदी बन गए, किन किन गुनाहों में मुब्तला हो गए।
ये वाकया चश्मे दीद बता रहा हूं। नशर জি হযরত বলেন যে এই জন্য আমি বলতেছি যে কিছু কিছু লোকদেরকে আমি দেখেছি, তারা 14 বছরের 16 বছরের নিজের যুবক ছেলেদেরকে, যুবতী মেয়েদেরকে রেখে তাবলীগের জজবায় 6 মাসের জন্য বের হয়ে গেছে। সন্তানদের সুযোগ হয়ে গেছে, এখন তারা খুব সিনেমা দেখতেছে, ভিসিআর দেখতেছে, মেয়েদের সঙ্গে ঘোরাফেরা, বেপর্দায় ঘোরাফেরা করতেছে এবং মদের নেশায় পড়ে গেছে, বিভিন্ন ধরনের গুনাহে লিপ্ত হয়ে গেছে। এই সকল ঘটনা প্রত্যক্ষ ভাবে আমি জানি, আমি দেখেছি। अल्लामा शिबली के भतीजे अनवर नोमानी साहब ने बताया कि एक साहब बाहर चले गए, उनकी जवान बेटी जनरल स्टोर में आई, खूब लाल लिपस्टिक लगाकर, और जनरल स्टोर वाले से मजाक कर रही थी। उस जनरल स्टोर वाले ने कहा कि नोमानी साहब आप जानते हैं ये कौन है? उनके वालिद तबलीग में मुल्कों में गए हैं, अगर वो होते तो उनकी मौजूदगी में ये काम करती। अगर किसी को जन्ने गालिब हो कि मेरे जाने से मेरे बच्चे आवारा हो जाएंगे तो उसका जाना जायज नहीं होगा। আল্লামা শিবলি তার ভাতিজা আনোয়ার নোমানী সাহেব তিনি বলেছেন যে এক ব্যক্তি বিদেশে সফরে চলে গেছে, তার যুবতী মেয়ে দোকানে মার্কেটে লিপস্টিক লাগিয়ে খুব ঘোরাফেরা করতেছে, দোকানদারের সঙ্গে খুব হাসি মজাক করতেছে। দোকানদার নোমানী সাহেবকে বললেন যে আপনি জানেন এই মেয়েকে? তখন সে দোকানদার বললেন যে তার বাবা বিদেশে তাবলীগের সফরে চলে গেছে, যদি তিনি থাকতেন তাহলে এই মেয়ের কখনো এই সাহস হতো না। যদি কারো প্রবল ধারণা হয় যে আমার সফরে যাওয়ার কারণে আমার সন্তানাদি উশৃঙ্খল হয়ে যাবে, তার জন্য এভাবে যাওয়া জায়েজ নাই। আল্লাহ পাক আমাদের সকলকে দ্বীন মোতাবেক চলার তৌফিক দান করেন, আল্লাহ ওয়ালাদের সুহবতের কদর করার তৌফিক দান করেন।